น่าเป็นห่วง ทางไปหลัก 20 สิออกสู่ด่านลาวเวียดนาม ถูกตัดขาด อิงตามวิดีโอล่าสุดนี้ อาจจะใช้เวลา 3 ถึง 1 อาทิตย์จึงจะผ่านไปได้ ว่าซั่นเด้ สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันคลิปนี้ค่อยค่ำยามแลง ทุกคนเอ้ย เป็นเรื่องที่บ่อยากได้ยิน มื้อวานนี้นี่ก็ได้เฮ็ดคลิปเฮ็ดข่าวไปแล้วคลิปหนึ่งข่าวหนึ่งเกี่ยวข้องกับดินฟ้าอากาศ พายุถล่มหนัก ปัจจุบันนี้พื้นที่อยู่ในประเทศลาวของเฮาน่ะเกือบ 12 13 แขวงได้รับผลกระทบ หลวงพระบางก็น้ำขึ้นอย่างไววา อุดมไซก็ท่วมแล้ว เมืองงา ท่านผู้ชม อุดมไซนี่เมืองงาขึ้นแล้ว และก็หนักสุดก็นี่ บริคำไซ ท่านผู้ชมเอ้ย บริคำไซ คำม่วน คำม่วนก็เขตเมืองอิหยัง เมืองคูนคำบ่ ทุกคนเอ้ย เขตถ้ำกองหลอก ถ้ำกองหล่อ เขตหมู่บ้านท่องเที่ยว แล้วที่สำคัญที่สุด หนักกว่าหมู่ที่สุดคือเส้นทางออกสู่ประเทศเวียดนาม แขวงบริคำไซ จุดบริเวณภูผาม่าน ทั้งสองจุดเลยทุกคนเอ้ย ทั้งสองจุดได้รับผลกระทบหนัก ประตูสู่เมืองหลัก 20 ที่จะออกไปสู่ชายแดนเวียดนาม ปัจจุบันนี่นะ เห็นรถติดกันเป็นแถว อย่างน้อยๆบ่ต่ำกว่า 3 กิโล รถติดกันเป็นแถวประมาณ 3 กิโล แล้วสองจุดบริเวณที่ลงจากค้อยภูผาม่านลงมาโค้งที่ 3 หนักหน่วง ต้นไม้ใบหญ้าหมากหินนี่ส่ำกับรถจกคันหนึ่งพุ้นน่ะ หมากหินใหญ่ส่ำรถแมคโครคันหนึ่ง พวกเจ้าคิดเอา รถแมคโครมันใหญ่ส่ำใด หมากหินใหญ่ส่ำนั้น เข้ามาถล่มตันทางเอาไว้ เป็นระยะทางประมาณเกือบ 200 เมตร ปัจจุบันนี้มีรถแมคโครสองคันเข้าไปซ่วย คาดว่าอีกประมาณ 3 มื้อ 4 มื้อพุ้นแหละ แล้วรถที่ติดกันยาวเหยียดเป็น 3-4 กิโลนี่ ห่วย ลำบากเลยท่านผู้ชม FC แฟนคลับเอ้ย รายละเอียดอยากให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปชมเลยทุกคน รายงานสภาพแล้วนายเด้อ น้องมาแต่ทางหลัก 27 ค้อยผาม่านวิวลงมาคดที่ 3 นี่แหละ ลงมานี่แหละ ถือว่ารถจักรก็ไปบ่ได้ รถใหญ่รถกระบะแฮงหนัก ถือว่าจ๋าวเลย สภาพเส้นทาง แมคโครอยู่ฟ้าพุ้นก็มีคันหนึ่ง อันนี้ก็หาเจ้าของ 5905 มากับ 5907 สองคนนี้ก็บ่ได้นอนอยู่ละนายเลย ได้มาติดตามทาง รายงานสภาพเส้นทางให้นายฮับฮู้ เพื่ออยากให้สภาพเส้นทางให้นายฮับฮู้ เพราะว่าเรื่องการสัญจรไปมา แต่ว่า โอ้ ทางนั้น โอ้ เป็นหยังเนาะ ทางไอ้น้องนายหินคือบ่ขึ้นไปเบิ่งรายงานสภาพให้นายแด่นะ ทางข้าพเจ้าก็ได้ชวนบุญจันทร์ลงมาเนาะ รายงานให้นายเบิ่งแบบนี้แหละ คือว่าทิศนี้ทิศหน้าจักสิไปได้หรือบ่ได้นี่นะ หนักเลย แต่รถจักรก็ไปบ่ได้ อยู่ลุ่มพุ้น อยู่ค้อยหลัก 27 ก็คือส่งคลิปลงกลุ่มให้นายเบิ่งหั่นแหละ ไปหลัก 27 ก็ได้ ฝากหลัก 27 แฮงหนักกว่านี้หวะ ค้อยพุ้นแฮงหนักกว่านี้บ่ ฮะ อันนี้หนักสุดแม่นบ่ อ๋อ รถมาฮอดแต่หั่นเนาะ ย่างบัดนี้เนาะ เอา สู้ๆ สู้ๆ อ้าย สู้ นี่แหละ แมคโครฝั่งพุ้นก็มี ฝั่งนี้ก็มี ไอ้น้องเพิ่นมาตั้งแต่หลัก 27 เพิ่นว่าตัวนี้หนักกว่าหมู่หมด เพิ่นว่า นายเอ้ย ບ່ອນທີ່ລົດຈັກໄປເນາະ ກໍມີຄວາມສ່ຽງຢູ່ ມັນໂກດເນາະ. อ๋อ โดนหลายแล้ววันนี้นะ หลายแท้หลายว่านี่ มันมาฆ่ากูไปบ่ ก็หลายกว่านี้ ลงนักเขาญาติแท้นะนี่นะ ยินเสียงไหมผม เข็มขัดนิรภัย โอ้ ติดยาวกว่านี้ว่ะ อ๋อ เออ ยาวกว่ายังมาเว้ย อ๋อ บ่ จำหน้าหินเลย จำหน้าหินเลย อ๋อ จำหน้าหินเลย อ๋อ โอ้ โคตรหน่อย ดีใจ ว้าย ว้าย ดีใจจะทำเมืองเช้า ดี ดี ว้า โธ่ พุ่น รถจักรมาบ่ได้ บ่ได้จับเลยเลย เห็นเขาบอกเสียบอันนี้พอ ยังหลายแท้ รถตีนลงนะ รถขาผู้พม่าหลายแท้ รถขาผู้พม่าหลายแท้ เบิด ก็จับเลย เบิด จับหลัก เดี๋ยวนะ เดี๋ยวรถเสียวิ่งหัว เดี๋ยวอยู่นี่ อันนี้เบอร์ปันนะ เดี๋ยวยังติดต่ออยู่นี่ อยู่นี่เบอร์ใกล้ปันนะ อยู่นี่ ว้า เดี๋ยวเปิดไว้รถปันดีวะ บ่แม่นเป็นคนเศร้าเนาะ พูดมีการเรียกว่า น้ำมันเส้นผมมี มันเปิดที่เข้ากัน โอ้ ไปอีก ไปอีก ที่เป็นเหนียว โอ้ ว้า ตัวหลายแท้เฮ้ย จำได้เลย จำได้เลย ว้าว ยังจำได้หินบุ หลายแท้ หลายแท้ เพิ่นก็อยากไปเวียง เพิ่นว่าอยากไปเวียง เพิ่นก็อยากไปเวียงจันทน์ เพิ่นว่าอยากไปเวียง อ๋อ แต่เพิ่นก็ได้เสียงนี่เนาะ จังหวะรถคันนี้ไปเนาะ คนป่าจะไปบ่ได้นี่นะ ไปเนาะ ไปห้วยละไปกินไรอะ วันนี้เมืองเงินโดนรถแล้วนี่ เมือง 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 ไปเมือง นี่ อุดมสมบูรณ์นี่เขาเป็นตะเลิศ อุดมสมบูรณ์นี่เขาได้นอนเขาดินอยู่บ่ ฝนตกอยู่นี่นะ นี่ อ๋อ บ่ โถ่ โอ้ โถ่ จำได้หินเลย เป็นจั่งใด ทุกคนชมแล้วเป็นจั่งใด หนักหนาสาหัสบ่ปีนี้ ตั้งแต่เกิดมาบ่เคยได้ยินว่าเส้นทางเส้นนี้ออกไปสู่หลัก 20 นี่ ถูกพายุลมฝนถล่มทลายแบบนี้จักเทื่อ ปีนี้นี่คือเป็นปีที่หนักที่สุดในรอบ 50 ปีก็ว่าได้ในเส้นทางนี้นะ สมัยก่อนนี่มันบ่เป็นแบบนี้ เรื่องข่าวๆ น้ำท่วม ดินซุดินเจือนบ้านเฮาบ่เป็น ปัจจุบันนี้เศรษฐกิจกำลังเจริญ บ้านเมืองกำลังสิดีขึ้นดีขึ้น สัมผัสว่ามาเจอฤดูฝนยามใดแล้วแม่นเป็นอัมพฤกษ์อัมพาต เส้นทงเส้นทาง ไฮ่นาตากล้านี่น้ำท่วมหมด ท่านผู้ชมเอ้ย จักสิแก้ไขแนวใด ขนาดปีนี้ยังส่ำนี้แล้ว ปีหน้าหนักขึ้น ปีในหนักขึ้น ต่อนี้ไป ประชาชนสิอยู่จั่งใดบัดนี้ จะแก้ไขแนวใด เพราะเฮาแก้ไขบ่ได้ เพราะดินฟ้าอากาศนี่ ก็ได้แต่วิงวอนภาวนาให้เทวดาฟ้าแถมในปีใหม่ฟ้าใหม่ก็จะสุตกหนักตกนอนหลายเนาะ ปัจจุบันนี้รถขนส่งสินค้าทั้งลาวและก็ทั้งเวียดนามบ่สามารถผ่านไปได้เด้ทุกคน คันสิอ้อมลงทางคำม่วนพุ้นก็ไกลเติบเด้ทุกคนเอ้ย ส่วนสิโง่หัวไป สรุปรวมแล้วก็ให้ติดตามอย่างใกล้ชิดเด้อเนาะ เบิ่งเพจหลักๆ ระดับประเทศของพวกเฮา แต่ตามที่คลิปนี้เพิ่นก็บอกว่า ห้วย บ่แม่นใช้เวลาจัก 3-4 มื้อหรืออาทิตย์หนึ่งพุ้นบ่ ส่วนสิผ่านไปได้ ว่าซั่นเด้ ก็ฝากกระต้อนเอาไว้เพียงส่ำนี้ก็แล้วกันเด้อทุกคน ขอคนละหนึ่งไลค์หนึ่งแชร์ แชร์ไปเอาบุญแหน่ เพื่อแจ้งข่าวเป่าประกาศให้ผู้ที่ใช้รถใช้ถนน ผู้ที่จะไปเส้นทางนี้เนาะ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี